觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。上背客駛到高雄市區落著，順等愛河个岔灣河，開墾耕種，建立莊仔。其中鼓山區壢仔底，這隻在高雄市區還賰著个有伙房屋个莊仔，這幾年呢，受著濕地重劃个影響，農地變建地，老伙房乜緊分人拆忒，換過一棟又一棟高天天个樓仔屋。本旦係客人莊，講海陸个客家鄉親，高不將愛徙走，對佢兜个語言文化衝擊吂幾大。跈等阿婆个腳步，入到富和伙房裡背个深秘空間，佢講起四五十年前，自家屋下畜大豬、供奉義民爺，特別畜牛仔種作个老頭擺。 畜牛仔啊，做田啊，耕田啊。 在這下片啊？ 係啊，在該片專討牛仔。啊，分人分忒，咱一儕一間个啊，分人家。 𠊎等攏自家畜，也無共樣啊，時代無共樣啊，照政府个規則，畜毋得啦，𠊎等攏自家畜啊。 這兜故事這下聽起來蓋難想像，嗄實際發生在高雄市鼓山區壢仔底，高樓毋曾起个年代。這下富和老屋个老灶頭，都還跈等四時八節在運作。 做過年過節。 哦，過年過節。 煮飯个啦， 大飯係無？ 大飯个啦，啊，殺頭牲啦。 哦，殺頭牲。 係啊，啊，敬拜爺，愛敬豆腐啥物。多轉來啊，開始做飯个，直接做啊。 打五月節打，總愛打三條啦。 在自家伙房个正廳，蓋深心个向神明老祖公奉香，也係今年86歲个傅新煥个日常生活。 日本時代个人下來， 啊，下來做麼个啊？ 下來耕田啊，鬥等都十儕啦。啊，來，啊，人家講來這耕田啊，多多加差四五甲啦。 該下个富和人對桃園中壢下南到高雄市，希望有還過好个生活，在愛河脣落著，就恁呢親朋好友一個牽一個，壢仔底就形成了一個完整个客家聚落。 像該款个一般个吼，該農業社會共樣啊，吼，愛耕田吼，啊，捉魚仔吼，啊，轉來都盡多盡多个阿姊吼，堂兄堂姐，大家都吼，轉來像該大家庭共樣，戴共下啊，盡好尞恁呢，無像這下大家都吼，攏分開咧。 高雄市壢仔底這隻个本身係蓋多个上背客集中个所在，在這隻个不時就聽得著海陸腔个客話，乜有蓋多个伙房屋同田坵。毋過恁多年來，因為濕地重劃个原因，農地變建地，蓋多个伙房屋都拆拆忒咧，客家人乜四四散散个搬出去咧。 時代變遷啊，係啊，都高雄市也算變最精華的地方啦，因為都市發展的關係，所以不得不大家都會這樣子吼，離開這個地方啊。 𠊎也特別用重劃啊啦，啊，重劃還擺啊，𠊎也老屋用無忒啊，啊，𠊎感覺打爽無啊。 我打爽啊，打爽啊，嘛無奈何，無法度啊。啊，到了來咯，實在啊，順其自然啊，啦，真無奈，無奈啦。啊，這𠊎老个還講客話啊，孫仔有兜乜，有兜乜毋會講啊。 本身个住戶搬到外背去，壢仔底个老伙房拆忒咧，改起高天天个大樓，蓋多新住戶搬入去，本身客庄个聚落就改變咧，感情乜像茶心番渣淡忒咧。 𠊎等這裡下200零儕，來這裡下百百過儕啦吼。啊這裡變2萬零儕啦，這攏外人呢。啊這本位人這有走後裔啊。啊，賰這原單个哦，盡少啊。都市發展還往前个腳步，蓋像係一枝兩片就利利个刀仔。這兜上背客，蓋多人變做為市區黃金地帶建地个地主，煞乜同壢仔底客家聚落割到緊來緊細，無形當中乜連帶衝擊到族群个語言文化个保存。 瓦子底那邊啊，我們整莊、歸莊，攏係講海陸。那講海陸吼，坦白哦，就沒有那個，無法度傳承下去啊。出去攏講國語、講閩南話，啊，無講海陸啊。 講海陸个當少當少，攏根本都無人講个，係啊，攏無聽著个，係啊，所以講海陸个，講海陸个後生个嘛，盡來盡少个，係啊，嘛怕會流失忒啊。共樣在愛河河壩脣，這隻个係比壢仔底還過早都市化个高雄三民區，高樓大廈脣个黃屋老屋，共樣係上背客下南落厝个所在。客語消失个程度比壢仔底還過遽。雖然黃屋老屋這下淨賰著兩片个橫屋，毋過對一棧半个建築，做得想像這下个黃屋有幾派頭仔。 時代變遷，所以頭前个正廳，正廳啊，哈，所以就沒有保存起來。這都保持這兩片个廂房，加𠊎滿叔、𠊎三叔還有在啊，所以還在該戴恁樣啦，所以讓𠊎保存到這下恁樣。 入到老屋个一二樓，像係另外一個世界，這隻个適合細人仔讀書个空間，同時乜有放東西个功能。 這個有時候是吊雨具啦， 雨具啊， 或蓑衣啦， 蓑衣啊。 哦。因為 一樓半啊，吼，該半樓係做一個恁呢工作用、農務用的，吼，儲藏、釀造、儲放一些家庭建材、老屋的建材哦，吼。 黃屋老屋對地理位置、屋个保存个情形，都看得出來上背客下南，順等愛河生根入淡、產業發展个頭來尾去。三民區客家聚落調查研究計畫主持人認為，這係一個蓋有故事个潛力點。 北客早年來到這邊生活，開墾生活哈，然後他們建立了祖宅之後，跟愛河的關係，因為以前細時節吼，𠊎去頭前个愛河峽谷搞，啊又看得到該愛河个貨運，貨運係在頭前行來行去，所以以前細時看到个，就係以前北客下來生活，堵到看到个做麼个產業發生的事情。那佢也係一個蓋好个故事。 除了老屋个以外，信仰中心乜係做毋得放過个調查點。高雄市埔庄義民廟係傳統上背客牽結感情个所在，附近个歇个客家族群當然蓋多。毋過這擺調查乜意外發現，三民區北片个福鼎金，客家人口毋會輸分義民廟所在个寶珠溝。 客家族群哦，在富鼎街這邊哦，其實人口不輸寶珠溝的人口，哦，只是說寶珠溝它是有一個義民廟在那邊做信仰中心，他們可能比較集中，哦，他們只有一條寶珠溝沿河，啊，這邊有三條，啊，所以它的人口就比較分散一點。 就係因為高雄市區客家族群緊來緊分散，緊來緊均勻，小片个有幾日都為客家會變做江湖傳說。官方啟動三民區客家聚落研究調查計畫，希望打好田野調查基礎，盤點資源，來做後續施政方針个根基。 調查計畫嘛，發現到幾多客家故事在該底背啊，𠊎嘛發現到講，原來都會區幾多隱藏客莊啊，𠊎藉由這个調查計畫，可以推尋出來，其實對客庄个歷史來講，嘛係一個跨步向前啊，吼。 最簡單个方式，當然就像設立告示牌，先讓人家知道說，這片有北客南遷的事蹟。 都市發展个腳步，害市區客家聚落越改越細，這兜都市上背客遷徙个故事，一等特別个文化語言，再過毋尋出來，再過毋講出來，驚怕地名會沒在歲月洪流當中，變做歷史故事定定。